엄마, 스크래 가야. 가자. 미끄러지는 친구들은 미끄러지는 게 있어요. 오이. 엄마 오늘 응. 씻는 날이에요? 네, 오늘 식는 날이에요. 응. 뭐야? 이 두 개나? 이거는? 이것도 쏙이 맞아요? 응. 봄이 왔네. 서 봄이의 가슴에도 또 봄이 찾아왔다고. 전해줘. 전해줬네. 봄이 찾아왔다고 전해줬네. 그래. 해 먹어야지. 엄마, 먹을 만큼만 떼가자. 먹을만. 응, 많이 떼가지 말고 먹을 만큼만 떼가자. 이 선만큼. 이 선만. 이만큼? 네. 알았어. 지금 저는 쑥을 캐고 있습니다. 네. 이게 쑥이라는 거예요. 네. 이걸로 네. 우리는 오늘 쑥 부침개를 해 먹을 거예요. 붙인 게? 네. 당근이랑 어떻게 양파랑 넣고 엄마, 근데 어떻게 쑥을 부침개를 하나고요. 부침개를 어떻게 만들어요? 엄마가 부침개를 같이 준호랑 같이 만들어 볼까요? 네. 준호가 반죽 도와줄래? 네. 거기 있네. 여기 보여 밑에? 준호 발 밑에. 여기? 와. 봄이라서 좋아서 노래를 부르고 춤을 추고 있는 거 아니에요? 그런가 보다. 와, 준호 되게 시인 같다. 엄마, 어. 이거 뻥땡이에요? 어? 맞아, 번데기야. 맞아, 번데기야, 이거. 네. 야, 아빠 먹으려나 보다. 아, 아빠 먹으려나 보다. 아직 안 나온 것 같아, 그지? 이거 좀 며칠 관찰해야겠는데 우리가? 우리 학교 갈 때마다, 유치원 갈 때마다 보자. 그래. 지금은 아직 안 나와. 근데 이거 번데기 태화라는 이거 먹고 싶어. 아빠, 이거 많이 샀어. 네, 냄새 좋다. 아빠 냄새. 아빠 냄새, 막장 냄새. 살살살살 잘 보고. 또 해야지. 무슨 맛 나? 맛있네. 아, 지쳐. 아무 맛도 안 날 텐데. 밀가루인데. 아무도 아니다. 이거 부쳐야 맛있어. 물 좀 부어주세요. 그래, 아빠. 아까 물좀 부어주세요. 네. 내가 누구? 누구? 잘하네. 난 엄마를 도와주고 있어. 캔 부침개
캔 쑥으로 부침개를 하겠습니다. 건배. 아, 쑥입니까 물입니까? 오렌지 당연하지. 오렌지 주스겠지. 자 준비. 이거 시작해줘. 우와, 탔다. 꽃말이야 꽃말이. 맛있어. 이름이 이 꽃 이름이 꽃말이야 꽃말이. 되게 작고 귀엽지. 이거는 이름이 뭐게요? 쑥. 오 딩동댕. 쑥. 준호가 땄지. 쑥이하고. 쑥 갖고 쑥 전을 만들었죠. 그럼 맛을 볼까요? 네. 맛있어요. 우와. 그래요? 안 맛있어요. 안 맛있어요? 그거만 먹어. 맛만 먹으면 돼. 이거 먹고 이거 너는 막창 막창 먹자. 먹어. 살짝 간장을 좀 세게 넣는다, 간이. 한 번 더 납니다. 좋은 거 가르치십니다. 아, 나도 할래. 된 것 같아. 와봐. 나도 같이. 먹었는데. 먹었는데. 어? 먹었는데. 아, 씨. 노란 다시? 네. 알았어. 야, 이게 포인트가 있어. 이걸 돌리면서 해야 돼, 와. 칼 같다 뭔가. 근데 내 나이로 있는데 수반자가 너무 많아가지고 금방 되는 걸